నమస్కారం ఏసీ న్యూస్ కి స్వాగతం. ఆంధ్రప్రదేశ్ రాష్ట్ర సాప్ నెట్వర్క్ చైర్మన్ గా నియమితులైన వైఎస్ఆర్సీపీ పార్టీ అద్దెంకి నియోజకవర్గ ఇన్ఛార్జ్ బాచని కృష్ణ చైతన్య ఆదివారం విద్యుత్ శాఖ మంత్రి బాలినేని శ్రీనివాసరెడ్డిని కలిసి కృతజ్ఞతలు తెలిపారు. సాప్ నెట్వర్క్ చైర్మన్ గా నియమించడంలో కీలక పాత్ర పోషించిన మంత్రి బాలినేని శ్రీనివాసరెడ్డికి వారు రుణపడి ఉన్నారని, మంత్రి సలహాలు సూచనలతో అద్దెంకి నియోజకవర్గాన్ని అభివృద్ధి చేస్తారని, అభివృద్ధికి అందరూ సహకరించాలని చైతన్య కోరారు. కృష్ణ చైతన్యతో పాటు 5 మండలాల ముఖ్య నాయకులు మంత్రి బాలినేని శ్రీనివాసరెడ్డిని కలిసి అభినందనలు తెలియజేశారు. అద్దెంకి నగర పంచాయతీ పరిధిలో రోజురోజుకి కరోనా కేసులు విపరీతంగా పెరుగుతున్నా ప్రజలలో భయం అనేది లేదని, కరోనా పోయిందన్న భావనలో ఉంటూ మాస్కులు లేకుండా, సామాజిక దూరం పాటించకుండా ప్రజలు విచ్చలవిడిగా రోడ్ల మీద తిరుగుతున్నారని, మాస్కులు లేకుండా తిరిగే వారిని గుర్తించి అపరాధాలు విధించడం జరుగుతుందని అద్దెంకి నగర పంచాయతీ కమిషనర్ ఫర్జుల్లా తెలిపారు. అద్దెంకి నగర పంచాయతీ కార్యాలయంలో కమిషనర్ ఫర్జుల్లా ఆదివారం ఏఎస్ఎన్తో మాట్లాడారు. అద్దెంకి పట్టణంలో ప్రతిరోజు 20 నుంచి 30 కరోనా కేసులు నమోదవుతున్న నేపథ్యంలో ప్రజలందరూ అప్రమత్తంగా ఉండాలని, ప్రచారాలు చేస్తున్నా ప్రజలలో మార్పు అనేది ఎక్కడా కనపడటం లేదన్నారు. అద్దెంకి పట్టణంలో నర్రావారిపాలెం, రాజీవ్ కాలనీ కేసులు ఎక్కువ మొత్తంలో నమోదు అయ్యాయని, రాజీవ్ కాలనీలో ఉన్న ప్రజలను అప్రమత్తం చేసి సెకండరీ, ప్రైమరీ కాంటాక్ట్ వారిని గుర్తించి కరోనా టెస్టులు చేయిస్తున్నారన్నారు. కరోనా చాప కింద నీరులాగా రోజు రోజుకి విస్తరిస్తుందని, ప్రజలు ఈ విషయాన్ని దృష్టిలో పెట్టుకుని ప్రజలు బయటకు వచ్చే సమయంలో మాస్కులు ధరించి రావాలన్నారు. అదేవిధంగా ఎక్కడికి వెళ్లినా సామాజిక దూరం పాటిస్తూ నిత్యం శానిటైజర్తో 2 చేతులు శుభ్రం చేసుకోవాలన్నారు. కోవిడ్ మీద సోమవారం పట్టణంలో ఉన్న వ్యాపారస్తులకు అవగాహన సదస్సును అద్దెంకి నగర పంచాయతీ కార్యాలయం ఆవరణలో నిర్వహిస్తున్నారు. గతంలో కోవిడ్ సంబంధించి ఫస్ట్ వేలో, సెకండ్ వేలో చాలా ఇబ్బంది పడ్డాము. చాలామందిని మనం కోల్పోయాం. మన బంధువర్గం కావచ్చు, స్నేహితులు కావచ్చు, ఉద్యోగస్తులు కావచ్చు, మీడియా మిత్రులు కావచ్చు, చాలామందిని మనం ఈ కోవిడ్ విషయంలో ఫస్ట్ వే, సెకండ్ వేలో చాలామందిని కోల్పోయాం. మళ్ళీ మనం థర్డ్ వే రాకుండా జాగ్రత్తలు ప్రతి ఒక్కరు కూడా పాటించాల్సిన అవసరం ఉంది. తప్పనిసరిగా మాస్క్ అనేది ధరించాలి, భౌతిక దూరం పాటించాలి. ప్రభుత్వం ఏదైతే, కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఏదైతే చెప్తున్నాయో ఆ నిబంధనలు తూచా తప్పక పాటించాలి. లేని పక్షంలో మళ్ళీ మనం చాలా ఇబ్బంది పడాల్సినటువంటి పరిస్థితి ఉంటుంది. ఇప్పుడు మళ్ళీ కొన్ని రాష్ట్రాల్లో, కొన్ని జిల్లాల్లో మళ్ళీ థర్డ్ వే స్టార్ట్ అవడం జరిగింది. ఆ విధంగా కరోనా నుంచి కరోనా ప్లస్లోకి వెళ్ళిపోయి ఈ విధమైనటువంటి చాలా ఇబ్బందికరమైనటువంటి పరిస్థితులు రావటం జరుగుతుంది. కరోనా డెల్ట్ ప్లస్గా మారే ప్రమాదం ఉంది కాబట్టి, ఇంకా అది చాలా ప్రమాదమైనటువంటి పరిస్థితి కాబట్టి ఈరోజు మన టౌన్లో అన్ని సచివాలయ పరిధిలో కేసులు ఉన్నాయి. ఈరోజు మనం 3వ సచివాలయం పరిధిలో సుమారు 100 మందికి ఈ టెస్టులు చేయడం జరుగుతుంది. రాజీవ్ కాలనీ ఏరియాలో 30 మందికి ఈ కరోనా సంబంధించినటువంటి కేసెస్ ఉన్నాయి. కాబట్టి దయచేసి ప్రజలందరూ, వర్తక వ్యాపారస్తులు అందరూ కూడా ఈ తప్పనిసరిగా నిబంధనలను పాటించండి. అదేవిధంగా ఏదైతే ప్రభుత్వం సమయం ఇచ్చిందో ఆ సమయం మూలంగా ఉదయం 6 గంటల నుంచి సాయంత్రం 9 గంటల వరకు వ్యాపారస్తులందరూ కూడా ఏదైతే నిబంధనలు పాటించాల్సిందిగా ప్రతి ఒక్కళ్ళు కూడా కోరడం జరుగుతుంది. లేకుండా మన ఇష్టం ఇచ్చినట్టు కనుక చేసేటట్టయితే మళ్ళీ మనం లాక్డౌన్ విధించుకోవాల్సినటువంటి పరిస్థితి వచ్చింది. ఇలాంటి పరిస్థితులు మనం ఆర్థికంగా ఇబ్బంది పడాల్సిన పరిస్థితి ఉంటుంది. కాబట్టి జాగ్రత్తలు పాటించండి. ఈ కరోనా మీద మనం అందరం కూడా పూర్తిగా ప్రతి ఒక్కళ్ళు కూడా బాధ్యతగా పనిచేయాలి. బాధ్యతారహితంగా కనుక చేస్తే మనం చాలా మూల్యాన్ని ఇబ్బంది పడే పరిస్థితి ఉంటుంది. కాబట్టి దయచేసి అందరూ కూడా ప్రతి ఒక్కళ్ళు పాటించండి. మేము కూడా ఎక్కడైతే కరోనా సంబంధించినటువంటి నిబంధనలు పాటించినటువంటికి ప్రభుత్వం ఇచ్చినటువంటి ఉత్తర్వుల ప్రకారము షాప్స్ కూడా సీజ్ చేయడం జరుగుతుంది. ఏ వ్యాపారమైనా కానీ నిబంధనలను పాటించకపోతే అధిక మొత్తంలో ఫైన్లు విధించడం జరుగుతుంది. షాపులు కూడా సీజ్ చేయడం జరుగుతుంది. ఇది కేవలం మనందరి కోసం. అందరూ కూడా జాగ్రత్తలు తీసుకోండి. మనం కళ్ళారా చూసాం. 2019 నుంచి మనం కళ్ళారా చూస్తున్నాం. కాబట్టి నిబంధనలు పాటించకుండా, మాస్కులు లేకుండా ఇష్టానుసారంగా తిరిగి లేనిపోయిన సమస్యలు తీసుకొని ప్రజలకి అందరినీ కూడా ఇబ్బంది పెట్టాల్సిన పరిస్థితి రాకుండా చూడాల్సింది కోరుతున్నాం.
కోరిసిపాడు మండలం కుర్రవానిపాలెం అభివృద్ధికి తన వంతు సహాయ సహకారాలు అందిస్తారని, అందరూ కలిసి గ్రామ అభివృద్ధికి కృషి చేయాలని వైఎస్ఆర్సీపీ పార్టీ అద్దెంకి నియోజకవర్గ ఇన్ఛార్జ్ బాచిన కృష్ణ చైతన్య అన్నారు. కుర్రవానిపాలెం గ్రామంలోని సుమారు 14 లక్షల రూపాయలతో నిర్మించిన పంచాయతీ కార్యాలయం భవనాన్ని శనివారం రాత్రి బాచిన కృష్ణ చైతన్య, మాజీ శాసనసభ్యులు బీసీహెచ్ గరటయ్య, సర్పంచ్ నాదెండ్ల దశరథరామయ్య, బాచిన చెంచు ప్రసాద్ పలువురు కలిసి ప్రారంభించారు. ఈ సందర్భంగా సర్పంచ్ దశరథరామయ్య తన అనుచరులతో కలిసి కృష్ణ చైతన్య, గరటయ్య సమక్షంలో వైఎస్ఆర్సీపీ పార్టీలోకి చేరారు. అనంతరం జరిగిన కార్యక్రమంలో చైతన్య మాట్లాడుతూ కుర్రవానిపాలెం గ్రామం అభివృద్ధి చేయటమే వారి లక్ష్యమని, అభివృద్ధికి అందరూ కలిసి రావాలన్నారు. గ్రామంలో మిగిలిపోయిన అభివృద్ధి పనులు పూర్తి చేయడం జరుగుతుందన్నారు. కుర్రవానిపాలెం గ్రామ సర్పంచ్ దశరథరామయ్య తన అనుచరులతో కలిసి వైసీపీలోకి చేరటం సంతోషంగా ఉందని, తన తండ్రి గరటయ్య శాసనసభ్యులుగా ఉన్న సమయంలో దశరథరామయ్య ఆయన వెంట ఉన్నారని కృష్ణ చైతన్య తెలియజేశారు. సిపిఐ పార్టీ సీనియర్ నాయకులు కామ్రేడ్ మానం వెంకటనారాయణ సంస్మరణ సభ సోమవారం ఉదయం 11 గంటలకు అద్దెంకి పట్టణంలోని శ్రీనగర్లో ఉన్న వెంకటనారాయణ నివాసంలో జరుగుతుందని ప్రజా సంఘాల నాయకులు మన్నం త్రిమూర్తులు తెలిపారు. ప్రజా సంఘాల నాయకులు త్రిమూర్తులు ఆదివారం ఏఎస్ఎన్తో మాట్లాడారు. ఈ నెల 6వ తేదీన వెంకటనారాయణ అనారోగ్యం కారణంగా మృతి చెందారని, ఈ నెల 19వ తేదీన అనగా సోమవారం సంస్మరణ సభ జరుగుతుందన్నారు. సంస్మరణ సభకు ముఖ్య అతిథులుగా నల్లూరు వెంకటేశ్వర్లు మరియు సిపిఐ పార్టీ రాష్ట్ర జిల్లా స్థాయి నాయకులు, ఆంధ్రప్రదేశ్ రైతు సంఘం రాష్ట్ర నాయకులు హాజరవుతారని త్రిమూర్తులు చెప్పారు. మానం వెంకటనారాయణ కమ్యూనిస్టుగా జీవించి కమ్యూనిస్టుగానే మరణించడంతో ఆ వ్యక్తి ధన్యుడని, వెంకటనారాయణ ప్రజా సమస్యల మీద నిత్యం పోరాటాలు చేయడంతో పాటు భవనాస్ రిజర్వాయర్ కోసం మానం వెంకటనారాయణ ఆధ్వర్యంలో పాదయాత్ర చేసి భవనాస్ రిజర్వాయర్ మంజూరు చేయించిన ఘనత ఆయనదేనన్నారు. భారత కమ్యూనిస్ట్ పార్టీ సీనియర్ నాయకులు సిపిఐ మానం వెంకటనారాయణ గారు మొన్న 5/7న పరంపదించారు. వారి సంస్థాన సభ కమ్యూనిస్ట్ పార్టీ మరియు ప్రజా సంఘాల ఆధ్వర్యంలో రేపు 19వ తారీఖు ఉదయం 11 గంటలకి వారి స్వగృహమైన శ్రీనగర్ మొదటి లైనందు జరుపుటకు నిర్ణయించాము. కాబట్టి పార్టీ పరంగా కానీ మరియు వామపక్షాలు, వారి స్నేహితులు, శ్రేయభిలాషులు అందరూ కూడా రేపు ఈ సంస్థాన సభలో పాల్గొంటారని మేము కోరుతున్నాము. ఈ సభకు ముఖ్య అతిథిగా నల్లూరు వెంకటేశ్వర గారు, అన్నగారు మరియు రాష్ట్ర నాయకులు అనేక మంది వస్తున్నారు. కాబట్టి ఈ సభలో కమ్యూనిస్టు నాయకులు మరియు ప్రజా సంఘాలు, ఇతర పార్టీల వారు కూడా అందరూ పాల్గొంటారు. కాబట్టి ప్రతి ఒక్కరు కూడా ఆయన అభిమానులు, శ్రేయభిలాషులు పాల్గొని ఈ సంస్థాన సభను జయప్రదం చేయాలని ప్రజా సంఘాలు కోరుతున్నాయి. అద్దెంకి పట్టణంలోని మందుబాబులకు మందు తాగేందుకు స్థలాలు లేక అల్లాడిపోతున్నారు. రామ్నగర్లో ఉన్న ప్రభుత్వ మద్యం షాపు వద్ద తాగే మందు కొనుగోలు చేసి సమీపంలో నిత్యం ప్రజలు తిరిగే ఏరియాలో కూర్చొని మందు తాగుతున్నారు. సాయంత్రం సమయంలో మహిళలు వాకింగ్ చేసేందుకు రోడ్డు వెంబడి నడుస్తూ ఉంటారు. అయితే మందుబాబులను చూసి భయపడి వాకింగ్ చేసేందుకు కాదు కదా, కనీసం రోడ్డు మార్గంలో నడవడం కూడా మానివేశారు. సాయంత్రం అయితే చాలు మద్యం షాపు పక్కన ఉన్న ఖాళీ స్థలాల్లో మద్యం తాగేందుకు పోటీ పడుతుంటారు. గతంలో స్థానికులు మందుబాబులకు కౌన్సిలింగ్ ఇచ్చినా వారిలో మార్పు రాలేదు. బహిరంగ ప్రదేశాల్లో మద్యం తాగటాన్ని నిషేధించినా మందుబాబులకు మాత్రం శరామామూలి అయింది. పోలీసులు మరియు ఎస్ఈబీ అధికారులు నిఘా పెట్టకపోవడంతో మందుబాబులు చెలరేగిపోయి బహిరంగ ప్రదేశాల్లో జనం తిరిగే ఏరియాల్లో తాపీగా కూర్చొని మందు తాగుతూ ముచ్చట్లు చెప్పుకుంటున్నారు. పాదచారులు ఈ తంతు చూసి భయపడిపోతున్నారు. మందు తాగాలంటే గతంలో పట్టణ శివారు ప్రాంతంలోకి వెళ్లి నిర్మానుష్యంగా ఉండే ప్రదేశాల్లో కూర్చొని త్రాగేవారు. కానీ ఇప్పుడు మద్యం షాపుల ముందు మరియు సమీపంలో కూర్చొని తాగుతూ ప్రజలను ఇబ్బంది పెడుతున్నారు. పలువురు అయితే తాగి మద్యం షాపు ముందు పడుకుంటున్నారు. బహిరంగ ప్రదేశాల్లో మద్యం తాగే వారి మీద చర్యలు తీసుకోవాలని స్థానికులు కోరుతున్నారు.
ఏసీ న్యూస్ ఇంతటితో సమాప్తం. నమస్కారం.